나에게 올 천운입니다. 4개의 카드 중에 하나를 골라주세요. 셋, 둘, 하나. 1번 카드. 그동안 해온 것에 대한 보상을 철저히 받을 수 있게 된다고 합니다. 금전적, 심리적 보상 모두 받을 수 있다고 합니다. 2번 카드. 금전적으로 계약을 통해서 주변 사람들을 통해 돈이 들어오는 기회가 생긴다고 합니다. 3번 카드. 오랫동안 해오고 결과가 없었던 것에서 금전적으로 좋아지게 되는 계기가 생긴다고 합니다. 4번 카드. 남들에게 인정받을 수 있을 만큼 현실의 상황이 나아지게 되는 천운이 생긴다고 합니다.